আজি জেএস নিউজ 20র তরফেত্ত বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত সমাজর বর্তমান পরিস্থিতিত যে যুব সমাজর ভূমিকা, এগর গজে খুব গুরুত্বপূর্ণ ভূমিকাহান। আগে বহুদিন আগেত্ত যুব সম্মেলন করিক মাতিয়া মনে মনে ভাবেছিলাং। এহানলো চিন্তাধারা এহানলো 7-8 বছর ধরেত্ত পুঞ্জীভূতভাবে আছে, কিন্তু এহানরে বাস্তব রূপ দেনার কা আমি সমাজসেবী এবং মেহেরপুর অঞ্চলর সমাজসেবী রাজেশ সিংহর লগে এহানলো বহুত দিন ধরিয়া আলাপ আলোচনা চলের। বিগত দিনে আমি এহানলো বহুতগর লগে আলোচনা করলাং, করানির পিছেদেও হাব্বিগিও সহমত দিলা। আরো আজি বর্তমানে ফাইনাল রূপরেখাহানর কা আমি আজি এগর গজে আলাপ করে আজি আর। হান্তে যুব সম্মেলন এহান, এহানর পয়লাকার আমার উদ্যোগহান এহান শিলচরে করানি অইতই। হান্তে মি এগর প্রথম সারির যে উদ্যোক্তা হিসাবে রাজেশ আগো আছে, তো মি নিজেও এগর উদ্যোক্তা আগো, লগে আরকও উদ্যোক্তা আছি, দিতিত আছি, তানুও আমারে সহায়তা করতাই এবং হাব্বিগির লগে ফোনের মারফতে আলাপ আলোচনা চলেছে, টিম ওয়াইজ কাম চলেছে। হান্তে এহানাত আমি পয়লাই রাজেশরাংত এহান সম্বন্ধে হুনানি মনাউরি যে আমার পরিকল্পনাহানলো সমাজরাং কিহান মেসেজহান দেনা পারতাঙাই, আমার সমাজে আহান ইস্যু আহান যেহান আছে, যেহান যুব সম্মেলনর মেইন উদ্দেশ্যহান অইলতাই আমার ভিতরে যে বর্ণ বৈষম্যহানর যে জ্বলন্ত সমস্যাহান মুঙেদে আহের এবং উপভোগ করিয়ার যেহানর সমস্যালো আমি বহুত পুরো বহছিলাং, ঔদিনেত্ত এহানর সুপ্ত জিয়াগ জ্বলেছে। হান্তে আজি এগর গজে আমার আলোচনাহান এবং যুব সম্মেলন সম্বন্ধে প্রস্তুতিহান কিসাদে? মি YouTube channel, আমার প্রদীপ বাবুর YouTube channel, JS news 20 যেগো, এগর মারফতে মি আজিকার যে প্রশ্নহানি যেহানি, ইম্পর্টেন্ট প্রশ্নহানি যেহানি তুমি আগে দিলে, এহানর মি যথোপযুক্ত উত্তর দেনার কারণে মি চেষ্টাহান, প্রয়াসহান করে যাউরিগা। এর আগে মি সমগ্র পৃথিবীব্যাপী বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে যুব সমাজ, যেপেই যেপেইত্ত আজিকার এ লাইভহান চা দিতাইগা, তানুরাং মি সাজারাং অইয়া মি অভিনন্দন বারো মোর শ্রদ্ধা নিবেদন করৌরি। এহান বিরাট ডাঙর উদ্যোগ আহান, মি গিরকরে থাকাত দেউরি, তার যে জেএস নিউজর যে মিডিয়াহান হিসাবে তা আজি কোভিড কালে যেহান তা জরম দিয়া, এহান ওহানাত তা আজি সার্ভিসহান দিয়া যারগা, গিরকরে মি নিয়ামপা থাকাত জানাউরি। যাই হোক, এবাকা মেইন মুখ্য উদ্দেশ্যহান অইলতাই আমি গত 2 বছর আগে, প্রায় 2 বছর, 1.5 বছর, 2 বছর আগে আমি আমার ভগতপুর যে গোপীনাথজিউ মন্দিরে আমি মিটিং আহান করেছিলাং। যে কোনো প্রেক্ষাপট আহানত উবাইয়া আমি উবিত করে চেষ্টা করিয়ার, চেষ্টা করতে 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 আগ বাড়তে বাড়তে আমি আজি বিভিন্নগর লগে আমি যোগাযোগ থইয়ার আগামী দিনে আমারতা ওয়ার্ল্ড ওয়াইড আমার সামাজিক যুব সমাজ তথা সমাজর বিভিন্ন স্তরর গিরিগিথানিরে নিয়া আমার সেমিনার আহান, 2 দিন ব্যাপী আমার সেমিনার আহানর যেহান ঠৌরাং আহান করানির পথে আমি চলেছি। এহানর মুখ্য উদ্দেশ্য অইলতাই যুব সমাজরে বিশেষত আমি এহান মাতিয়ারতাই, আমি তানু ছাড়া এরে সমাজ মেরুদণ্ডবিহীন। তানু যদি উদ্যোগী অইতারা, তানু যুব সমাজর মধ্যে আমিও পড়িয়ার, তবে আমি খানি উহানাত্ত খানি বয়সর ইয়েতে গিয়া খানি যুব সমাজর খানি ঊর্ধ্বর স্টেজ আহানাত আহিলাং হান্তে আমি তবুও আমি নিজেরে যুব সমাজর ভিতরে থইয়াই আমার আজিকার এ প্রচেষ্টাহান। এই প্রচেষ্টাহানর মধ্যে আমি এবাকা যেহান আমি চিন্তা করাত গেছিগা, বিশ্বর যত আমার জাতীয়, যেতা হুকাং হুকাং যত সমস্যা আছে, এতা আগামী দিনে যে বিরাট বিরাট রূপ যেতা ধারণ করতই, এতারে আমি কিসাদে প্রিকশন আহান দেনা, আমি জাত এহানরে কিসাদে জিংতা করিয়া থনা। কারণ আধুনিক যুগ এহানাত এবাকা কম্পিউটারর যুগে যেবাকা 1989-90 ইংরেজি যেবাকা ইয়ে অইল, উপেইত আহান দেখলাং, উহানাত্ত করি এবাকা আরাক পরিবর্তন আহান অইয়া এআইর যুগ আহান আইল। তে সায়েন্স এহান যতহান ডেভেলপড অর, মানুর মেন্টালিটিও ততহান আগেদে মুঙেদে দাবদে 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 যারগা। তো এমতাবস্থায় মানুর পরিস্থিতি, মানুর চিন্তাধারা এবং কর্পোরেট জগতর এবাকার প্রেসারে যে আহানর লগে আহানর যে তালমিল যেহান নাহার, এহানাত যদি আমার জাত এহানর যে ইয়োহান যেহান আছে, অরিজিনাল তার ট্রেডিশনাল যেহান বিহুহান যেহান আছে, এহান মাঙ যিতইগা নি কিতানি বুলিল চিন্তাহান আমারাং হমা গেছেগা। আমি বিভিন্ন সমস্যাগ আমি দেহিয়ার, আমি পেয়ার, আমি যেতা সমস্যা আমি নামাতিয়ার নার। আমার জাত এহান এমনিতেই মুষ্টিমেয়, আমি কোনো জাগাহানাত মুষ্টিমেয়, কোনো জাগাহানাত আমি রাজনৈতিক স্তরে যদি আমি খালকরিয়ার, আমি এমএলএ আগো আমি মানে বুক ফুলি আমি দাবি করে নারিয়ার, এমপি আগতে দূরের কথা, এমপি আগতে হপনহানর দেখি চিন্তা করানিহান। এসাদে ইভেন আমার এবাকা গ্রামের গাঙঘরর যে বা বিভিন্ন জিপি লেভেলর যে পরিস্থিতিহান যেহান আছে, এহানাতও আমার অংশীদারিত্বহান আস্তে আস্তে নেয়ৌ যিতইগা। হানতে আমি আমার জাত এহানর যে সিস্টেমহান যেহান আছে, এ সিস্টেম এহানাত কোনো ধরনর দাগ দুগ এই সেই অইলে পরে আমি হুদ্দা আমারাংতো নিজেত্ত মাইনাস করাত আমি যিয়ারগাতা, আমি কোনোদিন যোগ করাত নাও থায়ার। কারণ আমার আপাবপাই যে সিস্টেমহান, ট্রেডিশনহান এবং আমার রীতিনীতিহান যেহান হংকরে দিছি, ও রীতিনীতিহান আমারে এমনভাবে আমারে মানে উচ্চ পর্যায়ের ইয়াহান হংকরে দা দেছি। ওহানরে আমি তুলিয়া দিতে গিয়া আমি যেতা নিষেধীয় যেতা অ্যাক্টিভিটি যেতা আছে, আমি এতাত্ত করি আমি সবসময় আমি দূরে থাইয়া যিয়ারগা। যার ফলে আমারতা এবাকা আছে হানে কিহান গিরিগিথানির মুঙে বিভিন্ন যেতা হৈপত যেতা পড়েছে, কারণ ও হৈপত তা পিছেদে মি আনৌরি। এবাকা যুব সমাজ স্ট্রং অইলে আমার শিক্ষার এ পরিস্থিতিহান আমারতা উন্নত অইতই। যুব সমাজে চিন্তা করতাই যে আজিকার যুব সমাজে আমি এ শিক্ষার পরিস্থিতিহানরে, পরিবেশ এহানরে আমি কতদিন, কতিহান মানুর তুলো সমান অনিরকা উন্নত লেভেলে যানা লাগের এহান যুব সমাজে এবাকা খালকরতাইহান। কারণ বুজন যেতা ইয়া গেছিগা তা তানুর জীবন অতিবাহিত করিয়া হদিলাতা। হুদা নিজর জিপুতরে, নিজর যুবক সমাজরে তানু হুদা দিকহান দুহাইতাইতা। কিন্তু হুত্তুমেতে যুব সমাজ যদি উহানা যদি সোচ্চার নাইতারা, কোনোহান উহান আমারতা এক্সাক্ট উহান আমারতা ফুটিয়া না উঠতই। তো যার ফলে আমি যুব সমাজরাং এহান আমি আপ্রাণ ইহান থইয়ার। যুব সমাজ যদি ঠিক থার, সমাজর সংস্কৃতিহান ঠিক থাইতই, যুব সমাজ যদি ঠিক থার, সমাজর এডুকেশনের সাইডগো ঠিক থাইতই, যুব সমাজ যদি ঠিক থার, তার উন্নত সমাজ আহানরে কিসাদে নিয়া যানার ইয়েহান আমারতা ঠিক থাইতই। এবাকা আমার গিরকর এ প্রশ্নহানর মধ্যে মি গিরকরে ইয়ে করিয়া, মি যত আমার সমাজহানর ভিতরে যেপেই যেপেই যেগই যেগই হুনতারা হুনতাই, তানুরাং মি প্রার্থনার সহিত মি ইয়াহান মি থনা মনাউরিতা, মোর এপিল আহান থনা মনাউরিতা। আগামী আমি প্রয়াসহান চালাসি, আগামী 4-5 মাসর ভিতরে international world wide আমি সেমিনার আহান 2 দিন ব্যাপী আমি লেপত গিয়ারগা, যেহানাতে আমার নেমপারা প্রয়োজন আছে। কারণ এবাকা আমার ভিতরে বিভিন্ন যেতা নাকরের জিনিস অপকর্ম আকতা আমারতা হাসুরে যারগা। যে অপকর্মহানি, ও অপকর্মতা আগামী দিনে কিতা অইতই, উতারে যেহেতু আমার আপাবপাই যেতারে নিষেধ করে গেছিগা উতা যেহেতু এবাকা প্রচলিত অইয়া যারগা হানতে, এহান করতে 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 মাইনাস করতে করতে আগামী 50 বছরও আমার এক্সিস্টেন্স এহান থাইব বুলিয়া মনে নাওর জাতি আহান। কারণ বিভিন্ন জাতি এবাকা in vulnerable stage, endanger স্টেজে আমি জাত আহানাত ইউনেস্কোর ইয়ে হিসাবে আমি আছি। আমি যদি এ হাওয়াত পরে পড়িয়ারগা, আগামী 50 বছরও আমি জাত এহান তার অস্তিত্বলো, ঐতিহ্যলো আমি জিংতা থা পারতাঙাই বুলিয়া আমি মনে না করিয়ার। তারও আমার এ প্রেয়ারহান অইলতাই, আমি যাতে ওয়ার্ল্ড ওয়াইড আমার যত যেপেই যেগো আছি, এ আমার উদ্যোগ এহানরে হাবিয়ে সমর্থন করে দাদেনা এবং হাবিয়ে সুবিচার, সুচিন্তা, কোনো নেগেটিভিটি না নিয়া আমারে এহানাত পাংলাক করানি এবং আমি যেহান চিন্তা করিয়ার, হাবিরেলো মিলিয়া চিন্তা করিয়ার, নিজস্ব অভিমতহান নাগই, সমাজর হাবি মানুরেলো বরিয়াই চিন্তাহান, কারণ যেগই নিজর মাতৃভাষাহান টেটরার, যেগই নিজর মাতৃভাষালো যেগই ইয়ে করিয়া যারগা, তার এহান ফান্ডামেন্টাল রাইটহান, বিষ্ণুপ্রিয়া মণিপুরী এগর যে মি শব্দগ যে প্রয়োগ করিরে, বিষ্ণুপ্রিয়া মণিপুরী শব্দগর এ যে মাতৃভাষালো যেহান টেটরি, প্রত্যেক মানু তার নিজস্ব ফান্ডামেন্টাল রাইট ওহান এ পার্টিসিপেশনর মাধ্যমে তানু তুলিয়া ধরতাইগো, আমি হাবিয়ে তুলিয়া ধরতাঙাইগো। ওয়ালা হাব্বিরতাও প্রয়োজন আছে। এহান আমি আমার যে উদ্যোগ নেসিগা গিরিগিথানি, তানুরে মি মোর সহমর্মিতা এবং মোর আদর ভানা নুসি শ্রদ্ধা জানিয়া, এই উদ্যোগ এহানরে সফল করে দেনার কা বুলিয়া পৃথিবীত যত পিত যেগো আসি গিরিগিথানি হাবিরাং মোর হেইচা আকচুটি মি প্রার্থনা জানিলু গিরকরে এই চ্যানেলর থ্রুতে। আজি রাজেশ গিরকরাংত বহুত গুরুত্বপূর্ণ কথা আনি হুনলাং। এহান বহুদিনর হপন আহান যুব সম্মিলন করানি, কিন্তু সময়র ডাকে আয়া আমি যুব সম্মিলন করানিত উবাইলাং। জেএস নিউজ 20 বারো মি প্রদীপ সিংহ, as a blogger এবং আইনজীবী হিসাবে মি এহানাত সম্পূর্ণভাবে উদ্যোগ এহানাত থাইতাঙাই, লগে এবাকা রাজেশ আছে, লগে আমি আরাক কতগো আমি মানু যুবক, ইউথ যুবক লইয়া আমি এহানর যুব সম্মিলনহানর শিলচরর বুকে করাত যিয়ারগা। এপেই হাব্বি থাকর শ্রেণীর যুবকরে আমারতা সহযোগিতা লাগতই, গাং ওয়াইজ আমি এহানর সিলেকশন থাইতই। আমার উদ্দেশ্যহান ইলতাই যুবকর ভিতরে কর্মমুখী অনা, লগে শিক্ষার লগে লগে কর্মমুখী। শিক্ষাহান হুদ্দা আমি যেহান দিয়ার, শিক্ষাহানর লগে শৌতারে কর্মমুখী করানি, এহানর মেইন উদ্দেশ্যহান। আর বাস্তব কাম নায়া না চলতই। যেসাদে আমি বর্তমানে আমি ফর্মুলা কথা নামিয়ে দেখিয়ার, হাব্বিত এবাকা আমার ভারতবর্ষর ভিতরে যেসাদে মোদিয়ে ক্লিন ভিলেজ বা ক্লিন কনসেপ্ট আহান আনাছিলতা, স্বচ্ছ অভিযান। আজি যদিও উহান কনসেপ্ট উহান জবর হবা আছিল, আস্তা ভারতবর্ষ আছিল, পয়লা পয়লা অকরছিল উপেই হাব্বিয়ে অফিসে আদালত বাদ দিয়া পর্যন্ত গরর মুঙে পরিষ্কার করলা, কিন্তু উহান অন্তরেত্ত না লইলা হানতে ও কাম উহান পুরা অসফল। মি অসফল মাতে পারতুরি শিলচরর বুকগর চিত্রগ দেইয়া, পয়লা পয়লা দেখলাং, এবাকা শিলচরর গলির পথ আটে নুয়ারিয়ার, গাদ্দাহানে কইয়া। অর্থাৎ সোশ্যাল মিডিয়াত ফটো আনার সালাদে যদি করলা, কিন্তু বাস্তবে তো মন ঢাললো উহান পরিষ্কার না করলা হানতে আর উপায় নাই। আজি মি ওইলতাই, আমার কনসেপ্ট এহান ওইলতাই বাস্তব কামহান করানি। মন ঢাললো কামহান করিয়া নিজেরে কিসাদে আগুয়ানি। আমি যেহানি করতাঙাই বা উদ্যোগহানি নিতাঙাইগা, ইউথ যেহান মিট এহানাত মারফতে যুব সমুদায়, এহানরে আমি বাস্তবমুখী কাম কুম্পে করে পারতাঙাই, কোন জাগাত ফিজিবল হইতই করানি, এসাদে পরিকল্পনা লয় হান হইতই। আচ্ছা, পয়লাকার আমার উদ্দেশ্যহান ওইলতাই ইউথ মিটর আগে আমার ইউথর ভিতরে ইউনিটি আনানি, সমাজর ভিতরে কুঙ্গ কিতা করলো উহান নাগই, আমি কিহান করে পারিয়ার, এহান উদ্দেশ্যহান অনা নাই, রাজেশ। এবাকা ইম্পর্টেন্ট প্রশ্নহান, প্রদীপ বাবু, যে আমি কিহান করে পারতাঙাই, কিহান করে পারতাঙাই, পারানির মেইন ইয়েহান তাই, আমি যদি একতা পারি, ঐক্য পারিয়ার, ঐক্যতা হইতে গেলেগা, এবাকার বর্তমানে আমার যে প্ল্যাটফর্ম যেটা আছে, আমার যে এপেক্স বডি বুলিয়া যেটা মাতিয়ার, এ আমার ভিতরে খানি কুন্দল থা পড়িলগা হানতে। এ কুন্দলে তাই কিতা করের, আমারতা তো সমাজহানাত হাব্বি মানুর প্রয়োজন। যেগো না করর উগরতাও আমারতা প্রয়োজন, যেগো ইয়া করর উগরতাও আমারতা প্রয়োজন, হাব্বি আমারতা প্রয়োজন। প্রয়োজন হানতে, এবাকা আমি সিস্টেম আহানাত আমি চিন্তা করেছিহান। কারণ প্ল্যাটফর্মের কোনো যে এক্সিস্টিং সংগঠনর ভিতরেত্ত চিন্তাহান না করিয়া, সমাজর বিভিন্ন আমার এই যে চিন্তাধারাহান যেহান চলেছে, আমার বাছাই প্রক্রিয়াহান চলেছে, যাতে কনভেনার কমিটিহান করানি, পুরা নিউট্রাল কনভেনার কমিটিহান করানি, যে নিউট্রাল কনভেনার কমিটিহানর মারফতে সমাজর প্রত্যেক মানুষ স্বতঃস্ফূর্তভাবে যাতে হমা পারানি, হমানি, যাতে এপিত মি গেলেগা, মি এ সংগঠনহানাত আসু হানতে, এপিত গেলেগা আমারতা ইয়ে আছে, প্রবলেমস আছে, অবস্টিকিউল আছে, এ ধরনর ফিলিংস না নিয়া, যাতে আমি স্বতঃস্ফূর্তভাবে আমি যোগদান করে পারানি। ওহানলো আমি আগবাড়েছিহান, তে এহানাত, এ ইয়েহানর মধ্যে আমি খালকরেছি বিভিন্ন সংস্কারমূলক রেনেসাঁস আহান যাতে আমার সমাজ এহানর মাঝে আহক। আমারতা আগে আমি গোকুলানন্দ গীতিস্বামীর মতো আমার যে মসিহাগো যে মাতে পারিয়ার গিরকগো আমার এই সমাজে পাসিলাং। এরপরে আমি এবাকা জিংতাই আসিহান, আমার অস্তিত্বহানে যেহান রক্ষা ইয়া আছেহান তাই একমাত্র আমার মহাপুরুষ সাধু বাবার কারণে। এ সাধু বাবাগো আমার এই জাত এহানাত আবির্ভাব দিতেগা, আমি সাধু বাবাগো আমার জাত এহানর আকপেই কলকরিয়া থ দিতে আমি নিজর অস্তিত্ব বা ঐতিহ্যহানর আমি রক্ষা করে পারিয়ারতা। এর মধ্যেও যে সমাজে যে হবা কাম নাছে, হবা মানু না আসি নাগই, বিভিন্ন সময় বিভিন্ন ডাঙর ডাঙর মনীষী ব্যক্তিত্ব আমার সমাজহানাত থায়া গেছিগা, করিয়া গেছিগা, যেটা সমাজরে দিগদর্শন দিয়া গেছিগা, দিগদর্শন দিয়া গেছিগা, কিন্তু তানু দিয়া গেলাগা, তা হয়তো এবাকা সঠিক মানে জাগা ওহানাত না পৌঁছে পারি, এবাকা হয়তো আরতা প্রয়োজন আহান পরে পড়িলগা। কারণ যেহেতু সায়েন্সহান যত ডেভেলপড অর, তত মানুর চিন্তাধারা তত পরিবর্তন অর, মানুর যত চিন্তাধারা পরিবর্তন অর, মানুর ডিমান্ড ওহান আরাক আহান অইতে থার। এবাকা আমি এহানরে শৃঙ্খলাবদ্ধভাবে আমি জাগাহানাত আইতে গেলেগা সমগ্র সমাজ পুরা ওয়ার্ল্ড ওয়াইড, চাহে Australia, America, London, Britain, হাবিপি যেপি যেতা আমার মানু আসি, আমার বাংলাদেশে যেতা আসি বেইবুনি, যেতা আমার এ পরম্পরাগতভাবে আমার রিচুয়ালস এহানরে মেনটেন করতারা, আমার বিভিন্ন যেতা ট্রেডিশন এহানরে তানু ফিরালহানর দিকে তুলিয়া থইয়া যেতা মেনটেন করে যিতারাগা, এতা হাব্বির প্রয়োজন আইতই। ঔহানলো আমি চেইতাঙাই এহান ইলতাই আনকন্ট্রোভার্সিয়ালি হাবিয়ে যাতে এহানাত যোগদান দিয়া আমারে, যাতে আমারে সাজেশন দেকা, অ্যাডভাইস দেকা, কিসাদে করলে পরে আমি এহানরে ফ্রুটফুল আহান হিসাবে আমি তুলিয়া ধরে পারতাঙাই। আমি আশা করিয়ার আগামী যে ঠান্ডাহান থাইতে 4 মাসেত্ত 5 মাসর ভিতরে হবা সময় আনছে আমি ডেটহান ডিক্লেয়ার দিতাঙাই। এবাকা প্রয়াস চলেছে বিভিন্ন গদে, হ্যাঁ, অস্ট্রেলিয়াত আসি, লন্ডনে আসি, উতার লগে আমার সোশ্যাল মিডিয়ার মাধ্যমে, বিভিন্ন ইয়ের মাধ্যমে আমি যোগাযোগ করানির চেষ্টা করানিও করেছি। তারপরে ইন্ডিয়ার ভিতরে যে ভারতবর্ষর ভিতরে আমার দিল্লি, বোম্বে, ক্যালকাটা হাবিগদে আমি টাচ করা ধরেছি এবং আমার বাংলাদেশর লগেও আমার এবার যোগাযোগ এহান শুরু অইল। কারণ এহান বইতাঙাইহান বিশ্ব সম্মেলনহানর ডেকি হাবি আকপি বইতাঙাইহান, যেহান নিরূপণ অইতাই আমার যে এবাকার যে মহান ব্যক্তিত্ব যেতা জিংতা অয়া আসি, যেতার শ্রীমুখেত্ত আমারে সিস্টেম আহান, আমারে ডেকোরাম আহান, আমারে শৃঙ্খলা আহান, যেহান তুলে দিয়া ধরে দিতাই, ঔহানরে যাতে পাথেয় করিয়া থুইয়া আগামী দিনে সমাজ এহান সুশৃঙ্খলভাবে নিয়া যানার চেষ্টাহান করানি মাত্র। গিরক। আজি খুব সুন্দরভাবে তা এহানরে করলো, এপেই ইলতাই। আমারতা সাধারণত অর্গানাইজেশন আকেইগির যেমন থাইতারা ঘরে ঘরে অর্গানাইজেশন এবাকাও মাতেও পারিয়ার। যে অর্গানাইজেশন আরো নাংহানলো দুহান তিনহান বিভক্ত অয়া আসি, ঔ অর্গানাইজেশন এপেই কোনোদিন অর্গানাইজেশনর ব্যানারর স্থান নেইতই। 1 নম্বর ইলতাই অর্গানাইজেশন ব্যানারটা এসে অর্গানাইজেশন হিসাবে কোনোদিন কারো ডাহানি নাইতই। এপেই ব্যক্তিগত এবং যুব সম্মেলনহান এহান, এপেই জাস্ট অর্গানাইজেশনরে আমি আমার আলাপ আলোচনা থনা পারিয়ার, কিন্তু এসে অর্গানাইজেশনর কোনোদিন ব্যানার নেইতই, অর্গানাইজেশনর প্ল্যাটফর্মর নাং নেইতই, বারো এপেই আমি এবাকা চাই, চা বর্তমানে কামলো বিশ্বাসী। এবাকা আমি দেখিয়ার সত্যবাবু সিংহ, যেগো গড়রবনর, আজি তার যে আমি বরাক ভ্যালির ভিতরে সাধারণত আমি শিলচরে থাইয়া তারকা আমি গর্ববোধ করিয়ার। আজি লাখ লাখ মানু তারাং দিতারাগা। আজি যে এসাদে মানু এতা, এতারতা আমারতা ইলতাই guest, chief guest, সত্যবাবুর মানু ডেকি। আমারতা এপেই হুদ্দা শিক্ষিত মানু নাইলে নাইতই, সমাজর গায়ে কুঙগই অবদান করে দিতে পারতারা। এসাদে মানু এতা লাগেতা। অর্থাৎ কর্মমুখী মানু। আজি তি এগর গজে কিহান মাতে মাতর। মোর শিক্ষা ঔহান ডাঙরহান নাগই। আজ যেগই কাম করে পারের, ঔগো ডাঙরহান। রাজেশ। না, হাই, গিরকর য়ারিহান ঠিক আছে, তবে শিক্ষা ঔহান ডাঙরহান নাগই, ঠিক মি মোর মতামত এহান উসাদে নাগই, শিক্ষা ঔহানতে আমারাং হাব্বিত্ত সবসময় ডাঙরহান। কিন্তু শিক্ষা ঔহান ডাঙর অইয়া শিক্ষা ঔহানর উপযুক্ত কাম যদি আমারতা যদি, উপযুক্ত কাম যদি আমি দৃষ্টান্তমূলক আমি যদি না থইয়ার, তাইলে, প্রকৃতপক্ষে আমি যদি দৃষ্টান্তমূলক যদি কাম না থইয়ার, তাইলে ঔরে শিক্ষাহানর যে উপযুক্ত শিক্ষা ঔহান আমারাং কামে কম লাগিল পারা এ ভাবনাহান থাইলতা আর কি। হানতে যেগো শিক্ষাহান কম অইয়াও, শিক্ষাহান নিয়াম অইয়াও, যেগো হুত্তুমৌ চিত্তে প্রকৃতপক্ষে যেগো সমাজরাং একবার নিঃস্বার্থভাবে যেগো কর্মময় জীবন আহান কাত করিয়া যারগা, কর্মময় জীবন আহান কাত করিয়া যারগা, উহান হাবিত্ত প্রাধান্যতা পেইতই। গিরকর ইউহানর লগে মি শিক্ষাহান প্রাধান্য না জানি না, শিক্ষাহানর প্রাধান্য দেনা লাগতই, কারণ শিক্ষা ছাড়া মানুরতা জ্ঞান না অয়। জ্ঞানহান আইতে গেলেগা শিক্ষাহানর প্রয়োজন। তবে জ্ঞানীগো যে হুদা শিক্ষাহান থাইলে জ্ঞানীগো নাগই, তার চিন্তাধারা, তার চালচলন, তার কর্তব্য, কর্মনিষ্ঠালো হাব্বিতালো গিয়া তা জ্ঞানী আগো হিসাবে তা পরিচিতহান পারহান। আজি গিরকর যে গিরকগর য়ারিহান আলে সত্যবাবু সিংহ, তার যে 10 পয়সাগো না লইয়া যে বিয়ানকার 7টাত্ত করি রাতিকার 10টা 11টা পেয়া যে সার্ভিসহান দিয়া যারগা, এবং উপে যে পয়সার কোনো রিলেশন মানে সম্পর্ক থাইলে উগরে তা সম্পূর্ণরূপে তা আলাদা করিয়া থদের এবং না করের। এরে যে ভাবনাহান যে মানুরে মোর এ ইয়েহানলো, দৈবিক এ শক্তিহানলো, যদি আমার মানুরতা কোনোতা উপকৃত অর, তাইলে উহান মোরতা, উহানেই মোর হাবিত্ত কাম্যহান বুলিয়া যে নিষ্ঠাহানলো চলিয়া গেছেগা। এতা মানে অভাবনীয় ইয়া হাকিয়ান। হানতে উহানলো গিরক, তারে আজি এ তার বৃদ্ধ বয়সে ইমা গিথানকে যে আশীর্বাদহান দিয়া, যে তারে যে জাগা ইয়েহানার মাঝে, দায়িত্বহানা যে নিরূপণ করে দাস এবং তা যে নিষ্ঠাবান সেবক আগো হিসাবে হাবিরে সেবাহান দিয়া যারগা, অনকা বুলিয়া গিরকরে অসংখ্য হমা ধন্যবাদ বারো আমি অন্তরত্ত বিগ স্যালুট জানিয়ার। আমার এরে যে যুব সম্মেলন এহান যেহান জুতসি, এহান বলতে আমি যুবকরে যেতা যুবক, যেতা 60 বছরর ভিতরে আসি, সাধারণত এতারেই আমার পয়লাকার ইয়েহান থাইতই। ফার্স্ট ইয়েহান, ধাপে ধাপে 40, 55ত্ত 40, 40ত্ত আহিল 35, 30 পর্যন্ত আমি এ গ্রুপ এহানিরে আমি পিক আপ করানির চেষ্টা করি। অর্থাৎ আমার নেক্সট জেনারেশনরে আমি কিসাদে পথ আগত আনানি এহান। সমাজর ভিতরে বিভিন্ন ভিন্ন মত থাইতাই। আমার ও ভিন্ন মতর আমি কোনোদিন না জিতাঙাইগা। এ যুব সম্মিলনে যেহান খানি প্রাগে রাজেশে যেহান মাতলো, আমার 2 দিনকার অনুষ্ঠানহান থাইতই। এতেই আমি পয়লাই ডিক্লারেশন দিয়ার যেতা কন্ট্রোভার্সিয়াল যেতা থার, আমার ভিতরে যেতা কন্ট্রোভার্সিয়াল আছে, সমাজর ভিতরে যেতা ক্ষতিকারক যেতা মন্তব্য বারো বই লিখিয়া গেছিগা, they have not have any place, এতাত আমারাং স্থান নেইতই। পয়লা এহান কিহান মাতো, রাজা? কন্ট্রোভার্সিয়াল যেতা। না, কন্ট্রোভার্সিয়াল, আমি কন্ট্রোভার্সিয়াল তকুরি মুক্ত ইয়া পুরা সম্পূর্ণরূপে একবারে স্বচ্ছ যাতে হাবিয়ে গ্রহণ করে পারানি। বিতর্কিত নানা এমন ইস্যু, বিতর্কিত কোনো জিনিস যাতে এহানাত না হাবদানি, না হাবদানি, এহান আমি চেয়ারহান। বিতর্ক থাইয়া যদি সমালোচনালো যদি অর, তাইলে আমি যে চিন্তাহারলো আমি আগামী প্রজন্মরে আমি আগবাড়া দেনার কা বুলিয়া খালকরিয়ার, এহান হাবিগো পানি অ যিতইগা। এবাকা হাবিত্ত ডাঙর সেহান যেহান মি ফঙকরে মাতানি থকর, কারণ এবাকা না মাতলে না অর, কারণ কিয়া বুললেতে, আমি ইদানিং যে আমারাং, আমার সমাজ এহানাত, যে একবারে কনজারভেটিভ সংরক্ষিত সমাজ আহানাত, যে যে রিচুয়াল, নীতি, রীতি, এতা আমি অবজার্ভ করিয়া মানিয়া নিয়া আমার আপাবপাই যেহান আমারে নির্দেশনা দিছে। আজিকালি কিতা আছে, মানুর তা শর্টকাট পদ্ধতিহান নিয়াম পারা চেইতারা। শর্টকাট পদ্ধতিহান কিহান বুলে, আগো আমি আগে দে একবারে নেই লেইরাপা মানু আগো, যেবাকা তার ঘরে কোন আগো দৌ অর, উপে তার ক্রিয়াকর্মাদিতা, তা তার গোষ্ঠী গারারেলো সম্পূর্ণ গাঙ্গর ডাহিয়া এবং দশরে ডাহিয়া তা তার শ্রাদ্ধ কীর্তনাদি এতা হাবি করলো তা, করতারা তা। একবারে নেহিন পা, উগরে চাহে, উগরে হাবিরে পাংকরি আইলো, উসাদে করে। কিন্তু এবাকা কিতা আছে বুলে, এবাকা 10,000, 15,000-এ যদি শ্রাদ্ধ আহান লইলে মি সাঙ পরিঙ্গা বুলিয়া, নবদ্বীপ বৃন্দাবনে নিলা করি শ্রাদ্ধ তা নিয়া যিতারাগা। তাইলে যে এরে শর্টকাট পদ্ধতিহান, যাতাহান কিহারলো পালসে, ডাঙরসে, ও জিনিস আহানরে শর্টকাট পদ্ধতিহানলো, কতিহান যে ক্ষতিকারক এহান এবাকার। বারো আরাক জিনিস আহানতে, আমার তারে যে থনাথনির ব্যাপারে, থনাথনির ব্যাপার এহানাত, আমি নিয়াম পারা আমি সাংঘাতিক আমি এহানার মাঝে সংরক্ষিত। এহানাত আমার তা নিয়াম, যে কোনো খানি পারা দাগ আহান অইলেও আমি থক আমি ত্যাগ করে বেলিয়ার। এরে ত্যাগ করানির যে মানসিকতাহান আজিকারহান নাগই। এহান পরম্পরাগত ভাবে আয়া গেছে, আহাসে হান। হানতে আহাসে হানতে অইতে অইতে ওহান মাইক্রোস্কোপিক মাইনরিটিতে গিয়া পড়লাঙ্গা। হানতে আমি চেয়ার তাই যেতা অয়া গেছেগা তা অয়া গেছেগা। অয়া গেলগা উতা গেলগা। আমি উতারে তার পুনরায় রিভাইভ করো, এই পুনরায় এতা অই উতা এগুলি আমি করিলতানি। কিন্তু আগাম প্রজন্ম, এবাকার বর্তমান প্রজন্ম, আগামী দিনে যেতা যুবকত্ব, এতা যুবকত্ব করি তানুর বৈবাহিক সম্বন্ধ অইতই, বিভিন্ন ধরনর তার সংসার এবং তানু সমাজ আহানরে সৃজন করতেগা, সৃষ্টি করতেগা, যেতা পাংলাক থাইতই। এরে যে যুব প্রজন্ম যেতা আগবাড়িয়া আইতাই, এতারাং আমার মানে কাতরে আমার আবেদনহান। তানু হুদ্দা সঠিক পথ আগত যদি আহে দিয়া আমারে যেতা সমাজ এহানর সুশৃঙ্খলভাবে নিয়া দেনার কা বুলিয়া আমার এবাকার এরে যে 2 দিনকার ব্যাপী যেহান ইয়ে অইতই হানাত আমার প্রয়াসহান থাইতই হান। মুখ্যত এহান প্রয়াসহান এহান যে আমি 2 দিন ব্যাপী করতাঙাইতা সেমিনার আহান কিয়া করতাঙাইতা ওয়ার্ল্ড ওয়াইড, তার মুখ্য উদ্দেশ্যহান অইলতাই যাতে আমার যে ট্রেডিশন এহানরে জিংতা করে পারানি, আমার ইয়েহানরে জিংতা করে পারানি, আমার যেতা যে ঐতিহ্যলো আমি সমাজহান জিংতাই আসি, এ সমাজর ইয়েহানরে আমি জিংতা করে পারানি, এহান যেসাদে ভারতবর্ষর এ সনাতনী হিন্দু ধর্মহানর মাঝে বিষ্ণুপ্রিয়া মণিপুরীর যে অলৌকিক যেতা মানে উচ্চ মার্গর যে ইয়েহান যেহান চলিয়া যারগা, এহান যে হাবিরাং যে হাব্বি জাতে যে আমার প্রশংসনীয়, প্রশংসা করতারা, আমার যে সিস্টেম অফ আমার যে মানু আগরে রিসেপশন করানির ইয়েত্ত করিয়া, লেইচন্দনহানলো কিসাদে করানি, আমি সমাজে আগরে যেবাকা হুনাবি হান্দি আরোপে শ্রেষ্ঠত্ব হুনাবিহান দেনাত গেলেগা আমি আমার যেগো কৈয়তহান যেহান আছে, কৈয়ত উহানলো কিসাদে আমি তারে আমি ঙক করিয়ার। তে এতা বহু ডাঙর ডাঙর উচ্চ মার্গর ইয়ো মাহিয়া, রীতিনীতি মাহি থা গেছে এতা। হানতে এ কৈয়ত এহান সমাজর ইয়েগো নাই। ক্ষেত্রে ইউজ করা? না, সমাজ এহানর মেইন ইয়েহান, মানে মুখ্য যেহান আদর্শহান যেহান বুলিয়ার, এহানতে আমার কৈয়তহান আমি যেহান পিদা জানতে। ও আদর্শহান মুরগত আকখুরুম লাগানির পরে যদি উহানরে যদি কোনো সময় নষ্ট করে বেলতারা কোনো গিরিগিথানিয়ে, তাইলে আমার সমাজহানাত উহান কলঙ্কহান অইয়া থা যারগা। যার ফলে আমি প্রার্থনা রিকোয়েস্ট করিয়ারহান এহান, যাতে এই জিনিস এতারে আমি সঠিকভাবে মূল্যায়ন করি আমি আগামী দিনে যে সমাজে সুশৃঙ্খলাহান এবং যেতা অইয়া গেলগা ওতা গেলগা, যাতে আগামী দিনে যাতে এতাত নাহানি এবং আমি নিজে করেকুরা কিতা, আমারাং যথেষ্ট সোর্স, রিসোর্স হাবিতা আছে। আমার গিরিগিথানি এবাকাও ইয়ে আছি, আমি শীর্ষস্থান আমি পেয়া আছি যা সমাজহান হুকাং অইল। হাইহান আমি ভারতবর্ষর গণতান্ত্রিক ইয়েতে আমি আমার সাংবিধানিক অধিকার উহান নাপাছি। যে আমি নিজর রাজ্যহানর মাঝে এমএলএ আগ অইয়া জানা নারিয়ার হানতে যেবাকা আইন প্রণয়নর উপি মাঝে আমি নিজরে আমি উপি সামিল অনা নারিয়ার, পার্টিসিপেশন থ নারিয়ার। কিন্তু আমার নিজর কর্মলো এবং নিজর ইয়েলো কিন্তু সমাজে কিন্তু অনেক উচ্চ জায়গা পাছি। আমি এহান এক্সাম্পল সহকারে বাংলাদেশে আমার স্বনামধন্য আমার পূজ্য গিরক আগ আমি বাংলাদেশ যে সুপ্রিম কোর্টর চিফ জাস্টিসগো হিসাবে আমি পাছি যে আশীর্বাদ আহান। যে এরে যে অনারহান যেহান আস্তা রাষ্ট্র আগর শীর্ষস্থানহান পাওয়ানির। এহান সমাজহানরে বানাপিয়া প্রভুয়ে দিয়া পেরা আছে আমার দেবদূতগি। আমি তার লগে আমার ভবানী প্রসাদ বুলিয়া Honourable Justice of Supreme Court Bangladesh, তার মতো গিরক আগ, আরাকউ গিরক আগ আমি সাথে স্বনামধন্য অনারেবল জাস্টিস আগ এবাকা অনগোয়িং চাকরিত আছে। তারপর দিয়ে ভারতবর্ষর মধ্যে যদিও directly IAS nominated, is নাইলেও, আইপিএস নাইলেও, আইএএস এবং আইপিএস নমিনেটেড গিরিগিথানি মাহিও আমারতা আছি। এবাকা বর্তমান আছি, সুযোগ্য শিক্ষাবিদগো মাহি আছি। এ সুযোগ্য শিক্ষাবিদ এতাই এ রাস্তাগো কিসাদে অইলে পরে হঙইতই হবাইতই এহান তানু দিকহান দিতাইতা প্রজন্মরে। এবাকা ও রেনেসাঁস, ও নবজাগরণ আমারাং নাইলে অচিরে আমার এ ভালনারেবল স্টেজে যে আছি বুলিয়ার মাতিয়ার এহান অচিরে আমি নেয়ো যিতাঙাইগা পৃথিবীর মালেমেত্ত। যার ফলে এহানেই আমার অ্যাওয়ারনেসর মুখ্য উদ্দেশ্য। আজি এহানর আমার খুব গুরুত্বপূর্ণ। আমার এরে যুব সম্মেলন আহানাত বিশেষভাবে আমার অতিথি হিসাবে আমার যোগাযোগ করানি আরম্ভ অর বাংলাদেশর প্রাক্তন চিফ জাস্টিস সুরেন্দ্র কুমার সিনহার লগে যোগাযোগ অইতই, বারো ভবানী প্রসাদ সিংহ তানুর লগে যোগাযোগ করানি আরম্ভ করতাঙাই। আজিকার আমি এরে উদ্যোগ এহান বিগত বহুত বছর ধরিয়া আমার চিন্তাধারাহান আছিল। আমি এপেই করতেগা গেলেগা যে উদ্যোগতা থাইতই, উদ্যোগ এতার কোনো দাগ নেয়নি, উদ্যোগীর ভিতরে আমারতা কোনো দিন দাগ নেয়নি। অর্থাৎ দাগ আলা থাইলে অনেক প্রবলেমগো মাহি থার। আমি দাগ সারা মানুরে লই এ অনুষ্ঠান এতা অইতই এবং ইমা নিঙলপির গ্রুপহানি হংকরানি অইতই। এর ইদানিং এ মাসর ভিতরেই, অর্থাৎ নভেম্বরর ভিতরেই টোটাল আমার ফ্রেমওয়ার্কহান ইমাইন্দলরত্ত যেহান আছে, তানুর লগে আমি বহুতগর লগে টটর আছু, হাবিগেও গ্রিন সিগন্যাল দেছি, তানুর টিম আহান হংকরানি অইতই। এ যুবকর সাধারণত এর যে মিলন এহানাত নুয়া জিনিস আহান আইতই। আমি সরকারর গজে নির্ভর না করিয়া আমি আত্মনির্ভরশীল জাত আহান কিসাদে করানি, আগামী প্রজন্মত আমারতা কিসাদে আগুইয়া যানা। আমি বিশেষভাবে এ সম্মেলনর মারফতে আমার ভারতবর্ষর সুবিখ্যাত যে শিক্ষক আমি মাতে পারিয়ার খান স্যার, এমনকি তার লগেও আমি যোগাযোগ করানি আমি আরম্ভর পথে করতাঙাই, আরম্ভর চেষ্টা করিয়ার। এবং বারো আসামর ভিতরে, নর্থ ইস্টর ভিতরে সুপার ফর্টির কর্ণধার, তার লগেও আমি যোগাযোগ করতাঙাই। আমার এতা অনুষ্ঠানে এসাদে মানু আমারতা থাইতাই, থানার আমি হতনাহান থাইতই। যেহানর মারফতে নবপ্রজন্মরে আমি এমনভাবে এরে যে এতার সান্নিধ্যে গিয়া ও কম্পিটিশন উহানাত যোগ করে কারিয়া নিজর এস্টাবলিশ করে পারানি আমার এসাদে চিন্তাধারালো এ আয়োজন এহান অইতই। আশা করুরি এ আয়োজন এহানাত হাব্বি ঠাকর মানু আমি পেইতাঙাই এবং আশা থইয়ার এবং ভবিষ্যৎ আমার নুয়া পতাগো, নুয়া প্রজন্মরাং আমি এহান শিল করেইতাঙাই। কারণ আমি নিজেও এবাকা বয়সর সিনিয়রর অবস্থায় আমি এবাকা যিয়ারগা, আমি নুয়া প্রজন্মরে যদি এতা করে দিয়া না থইয়ার, নেক্সট জেনারেশনে কিসাদে চলতাই। ঔহানরকা জাস্ট আমি অর্গানাইজিং হিসাবে এহান করে দিয়া নবপ্রজন্মর আতে নুয়া শৃঙ্খলা, জাতির শৃঙ্খলা নিয়ম আহানলো চলানির মতো অল ওভার বিশ্বর ভিতরে যেতা বিষ্ণুপ্রিয়া মণিপুরী আসি, তানুর নিয়ম নীতি আহানলো আমি কিসাদে জাত এহানরে উন্নয়নর নুয়া দিক আহানলো আগুয়ানিরকা নবপ্রজন্মর ইউথ মিট এহান করা যারগা। রাজেশ, এহানর তোর লাস্ট কনক্লুশনহান কিহান? মোর আহ্বানহান, আজিকার এ আমার এ ইন্টারভিউহানো ধরে বুলে ইয়া করে, ডিসকাশনহানো মাতে, কনভারসেশন বিটুইন আমার অ্যাডভোকেট প্রদীপ সিনহা ভার্সেস রাজেশ সিনহা, এহানো ধরে পারিয়ার। এহানর মারফতে যাতে কোনো আমার প্রার্থনাহান আখান যে, যে উদ্যোগহান, যে চিন্তাধারালো আগুয়াসি, এহানাত যাতে আমারে উপদেশ দেনা, সাজেশন দেনা, কিসাদে করলে পরে আমি এহান ফ্রুটফুল ইয়েহান হিসাবে আমি তুলিয়া ধরে পারানি, হুদ্দা ঔহানরকা বুলে আমারে দিকহান, আমারে দিগদর্শন ঔহান দিয়া দেনা। বারো যদি আমার এ ইয়েহান ডিসকাশনর মাধ্যমে কোনো ধরনের ত্রুটি যদি গিরিগিথানিয়ে যদি পেয়া থাইলে, ঔহান গিরিগিথানি আমারে, গিরিগিথানির নিজ গুণে আমার ঔহান সংশোধন করে দিয়া হবা পথুদে চিন্তা করিতাঙাই বুলি আমি আশাহান থইয়ার। এবং আমারে পাং করিক, ঙাল করিক, সমাজহানরে ঙাল করিক, বারো সমাজর হাব্বি মানুরে আকপাই প্ল্যাটফর্ম আহানাত ঐক্যবদ্ধতা করে দিক। সমাজ জিংতা অইতে গেলেগা ঐক্য ছাড়া কোনো উপায় নেই। অনৈক্যলো কোনো দিন, ডাইভার্সিটিলো কোনো দিন সমাজ আহান জিংতা অ নারের। কারণ আমি মুষ্টিমেয় সমাজ আহান, এ মুষ্টিমেয় সমাজ আহানাত হুকাং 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 পার্ট পার্ট ইয়া যদি আমি হুদ্দা আগর আগে প্রপাগান্ডা করিয়া যদি থাইয়ার, আমি আর আমার এ জাত এহানর ভিতরে আমি নিজর এক্সিস্টেন্সলো থা নারতাঙাই। তো এহান মুঙহানাত এহান চিন্তা করিয়া চিরদিন পৃথিবীহান যতদিন আছে ততদিন যাতে এ জাত এহান ঙাল অইয়া থা পারবো, এ হিসাব আহানাত আমি হাবিহানি একজুট অইয়া আগবাড়ানি এবং হাবির পাংলাকহান বিভিন্ন যেগই যেসাদে পারিয়ার উসাদে জাত এহানর পাংলাকহানর মানে কামনা থইয়া হাবিরাং মি করজোড়ে প্রার্থনা থইয়া মোর লাস্ট কনক্লুশনহান মি গিরক এপেইত মি লমকরলু, হাবিরে ধন্যবাদ দিয়া। ধন্যবাদ। আজি আমার বহুদিনর চিন্তাহান যুব সম্মিলন করানি। এই যুব সম্মিলনর প্রত্যেকখান স্টেপহান হিসাবে আজি পইলা আমার ডিসকাশনহান আমি জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলর মারফতে সমাজর কুনায় কুনায় ফৌ করানির উদ্দেশ্যহান। এই যুব সম্মিলনর মারফতে আমি সমাজরাং মেসেজ আহান দেনা মনেরতাই, এক নম্বরে যুব শক্তিরে জাগ্রত করিক, আমার যে কর্মমুখী যুবক সম্প্রদায় হংকরিক, এহানর মারফতে আমার ভিতরে পুঙ্গই কিতা করলা ঔহান কিহান করে নাগই, এবাকার আমি যুবকে কিহান করে পারিয়ার। মানুরের সমালোচনা করানি নাগই, নিজে কিহান করে পারানি। আজি পইলা নিজর ঘরগরে আগে ঠিক করানি। আমি এসাদে অনেক স্টেপ, আমি টিম ওয়াইজ আমারতা কাম আরম্ভ অইতই। এহান দস্তুর মতে এবাকা আমারতা মোবাইলর মারফতে বহুত জনর লগে যোগাযোগ আছে এবং বহুতগো আগেত্ত এবাকা মোরে ফোন করিয়ার মারফতে মাতলা, আমি রেডি অইয়া আইয়ার, কিহান লাগেরহান আমি যুবক হাব্বি। আমারতা আমি একখানি প্রাগেই মাতেছিলু, শিক্ষাহানরে আমি খুব গুরুত্বপূর্ণ দিয়ার, কিন্তু যে শিক্ষিত সেই গুণগতর যদি মানহান নেয়র, নিজরে দম্ভ পড়তার, ঔতার কিন্তু মোর এপেই স্থান নেই। শিক্ষাহানর লগে লগে আজি জুবিনরাংত আমারতা হিকিলতা থাইল, বহুত কিছু হিকিলতা থাইল। আজি তারাংত হিকিলতা আমারতা সমাজে বহুত কিছু আছে। আজি তার যে সৎ সাহস, যেহান মাতে পারেছিল, তার এলাহানলো নাগই, তার সততা ঔহানলো, যেহান অন্যায়রে অন্যায় মাতে পারে, ঔ শক্তি ঔহান আছিল। আজি ঔহানি, আজি যে তার মিলনর মানুয়ে কিয়াকা অইতারাতা, লাখ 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 মানু কিয়াকা অইতারাতা, মরানির এক মাস পিছেদেউ কিয়াকা, তারে ভুল ঔহানরে ভুল মাতে পারে। অর্থাৎ আমার সমাজে হাব্বিত্ত দুর্ভাগ্যহান, যেতা শিক্ষিত মহল অন্যায় ঔহানরে অন্যায় মাতে নুয়ারতারা। এসাদে সমাজ আহানাত থাইলে ঔ সমাজ কোনোদিন আগুয়ায় নাতায়। তা আমি এমন যুবকর ভিতরে এমন জিনিস আহান হংকরানি মনিয়ার অন্যায়রে অন্যায় মাতানির ক্ষমতা করানি। ঔসাদে যুবক আগুই আনা এবং সততা ঔহান করা, সততার ফলহান আছে। আজি ঔহান আমি জুবিনরাংত হিকানিহান। আজিকার মোর ডিসকাশনর মারফতে আজি মুখামুখি আলাপ এহানর মারফতে আমি হন, এহান প্রত্যেকখান প্রোগ্রাম আমারতা যেতান মিটিং অইতই, ঔহানে হাব্বিগিরে মি জেএস পৌর মারফত, জেএস নিউজর সময় সময় মি সমাজরাং তুলে আনতৌ। ধন্যবাদ।